మీకందరికీ నా వందనాకు ಬೇಲಮಿನಿರಿ ಸಾಯಿ ಮಿನಿರಿ కదా మరి ನನ್ನ నేను పేస్తತ್ತ కుశల్ కబురు దేవుడు మనకీదని కబురు తిని నేను మనతోటి బాత తిరిగితోండో ఆ ಕಬುರು ತಿನಿ ಕ್ಯಾನ್ಸ್ಕಟು మరి పరిశుద్ధ పుస్తకతే ఈ బైబిల్ పుస్తకతే ಯೆಶಯಾ గ్రంథము 60వ అధ్యాయతే 20వ వచನ తిని ನನ್ನ చదివితను అలాగే 22వ వచన తిని ನನ್ನ చదివితను నీ సూర్యుడింకను అస్తమింపడు నీ చంద్రుడు క్షీణింపడు యెహోవాయే నీకు నిత్యమైన వెలుగుగా ఉండును నీ దుఃఖ దినములు సమాప్తములగును అలాగే 22వ వచన తిని చదివితను వారిలో ఒంటరైన వాడు 1000 మంది అగును ఎన్నిక లేని వాడు బలమైన జనమగును యెహోవానగు నేను తగిన కాలమున ఈ కార్యమును త్వరపెట్టుదును. దేవుడు మనందరికీ అర్థమాదనాటుగా మరి ఓని మాటకు మనకి చక్క అర్థమైతకు అర్థమాదిల్లే ఇందటంతకి బాత ఇల్లే మన దేవుడు మనతోటే బెచ్చో సక్కా తిరిగితోండు ఓడి కెత్తన మాట బాత దిత్కు ನಿಮ್ಮ ಅಡಸನಿನೇ ನಿಮ್ಮ ಆಡತನಿ రోజుకు ఇంకా ఆడతని పనిలే ఆపితను ఇంజనో నీ కణదీతిని ఉమ్మితను ఆపితను ఇంజనో అలాగే ಕೆಚ್ಚನೋ కదా ನಿಮ್ಮ ಒರ್ರನೇ ಒರದಾನ್ನೇ ಇಂಜೋರೆ ಅಡಸುರು ಮಿನಿನೇ అలాకు ನಿಮ್ಮ ಒರ್ರನೇ అనుకుట్కు 10-100గా నిన్నిని దీవిస్తాను ఆశీర్వదిస్తాను ఇంజనో అలాగే బాత ఇల్లే నాయగ్గా ఇంజరే బాధపరచనేనే నీకు మందందాన్నే 10-100 రెట్కు దీవిస్తాను ఇంజరు దేవుడికి వచ్చను. మరి ఈ మాట క్యాంచని మీరు నమ్మటి దేవుడు ಬೇನುರಾತ್ಕು ದುಃಖತ್ತೋಟೆ ಆಡಿಸೋರೆ ಒರ್ರೋನುಗ ಮೀನನು నా బంధువర్గకిని నా నాటే ನನ್ನ మందని ప్రాంతతే ఒర్రోనే మీనను నాకు బేనోరు ఇల్లోరు ఇంజరే అడతనూరుతోటి దేవుడికి వచ్చినావు కదా నీతోటి నన్ను మంచి నడిపిస్తున్నాను నేను ఒర్రోనే 10-100గా 100ని జనముగా ఆశీర్వదిస్తనించినోడు దీవిస్తనించినోడు దేవుడికి ఎత్త మాట తప్పకుండా నెరవేరితే మనడు మనుషులకి నేరాడు కదా మనడు మాట తప్పిదీతాడు గాని ఓడు తప్పి అన్నాడు అలాగే కెచ్చినావు కదా ఒక కాలము వేయితలే ఆ కాలము తగిన కాలమిత్తదు వత్తస్కే దేవుడికి వచ్చినో యెహోవానగు నేను తగిన కాలమున ఈ కార్యమును త్వరపెట్టుదును. దేవుడికి వచ్చినావు కదా ఒక టైం ఎత్తది వేయితే ఆ టైతస్కే నేను తప్పకుండా దీవిస్తందుకి నేను నిలవాటందుకి నన్న తొందరగా ఆ పందిని తుంగితను నీకు ఇంజనిమ్మ ఇంకా నా నెలకేమినాను కదా ఇంకా నన్ను ఒర్రనేమినాను ఇద్దు సాధ్యమేనే ఇంజర్ నీ మనకొంచని కానీ దేవుడికి వచ్చినావు కదా సాధ్యమే బేనోను వల్ల సాధ్యమెతుకు దేవుడికి వచ్చినావు నన్ను నేను దీవిస్తాను ఒక కాలము వేయితే తగిన కాలము వేయితే ఆ సమయం వత్తస్కే తప్పకుండా నీనిని అందరు మున్నే నేను ఒర్రని మినినే నాడి బెచ్చో జనముగా నేను తుంగితనించను నేను నీ యొక్క కొంచెమే మిందే నాడి బెచ్చో ఆశీర్వాదతిని నీకు ఈతనించినోడు నమ్మ నేను దీవిస్తనించను దీవిస్తోండు నేను దీవిస్తని రోజు ఒరటి వాసుంది మనడు ఇక ఆ పరిశుద్ధ పుస్తకతే బైబిల్ పుస్తకతే యోసేపు ఇందని మనిషిని మనడు ఊడ్కు దేవుడు ఓని నిలవాటి ఓనిని దీవిస్తా విధానము వెచ్చో మనకి ధైర్యతినీతే అలాగే కుంగి అంజి అరిసి అంజి అడసురు మంద నోరికి వెచ్చో ధైర్యతినీసి మనడు కూడా దీవించబడతనట్టుగా దేవుడు మాట మనని ధైర్యపరిస్తే ఓనిని ఒర చుట్టూ మనడు ఊడ్కు ఓండు ఒరని మత్తస్కే ఓని అన్నలోరందరిగిన ఓనిని తన్ని ఓనిని సావుదింగి ఇదవలు అనుకుంట అన్నలోరు ఒరగోతితే ఓనిని అచ్చీసి మళ్ళా ఓనిని వేరే దేశత్కి పనిపేకనగా అమ్మిత్తరు.
ಓಡಟಿ ಅಮ್ಮಿತ್ತ ಸ್ವಂತ ಈ ಪನಿ ತುಂಕ್ತದ ಬೇನುರಿತ್ಕು ಓನಿ ಅನ್ನಲೋರಿ ಒರ್ರ ಡೊಕತಿ పొడతా అయ్యవలోరికి పొడతా పిల్లకు మరి ఈడు చిన్నోడు అందరిగిన ఓరు అన్నలోరు అందరిగిన ఓనిని చిన్నోడు ఇంజరిగిన ఓడకోకుండా ఓని పొర్రో కోపత్తోటే ఓని పొర్రో ఈర్ష్యతోటే ఓని పొర్రో ఈరు మరి చెడ్డగా ఆలోచించి ఓనిని సావదింగీదవలింజరు అనుకునిజి ఓనిని మళ్ళా వరదేశికి ఓనిని పనిపేకనగా అమ్మెత్తరు. ఊడటి నేను ఈ మాట క్యాంజని మీరు ఇంకా అడతనోరుతోటి దేవుడికి ఎత్తన మాట బాధ్యతకు అడతమని నిమ్మ బేని పరిస్థితి తినిపేసి అడసనీరో దాంటే అడతకోకుండా నడతటం నేర్చుకున్నట్టు దేవుడికి ఎత్తనది బాధ్యతకు అడతని మీతోటికి ఎత్తనది బాధ్యతకు కృంగి అంజి బిగ్గత్కు కుదీమినిరో ఆ కుదీమత్త అక్కడి నుంచి తేదటి ఇంజరికెచ్చినాం తేద అక్కడి నుంచి తేదకు దేవుడు బలపరిచి నడిపిస్తుండు. తేదకోకుండా అగ్గే అరిసి అంజి మత్తుకు దేవుడు కూడా నడిపిస్తాడు. నిమ్మ బెస్కత్క అక్కడి నుంచి తేది తినో తప్పకుండా దేవుడు నిన్ను నడిపిస్తుండు. దేవుడికి వచ్చినావు కదా నిమ్మ మందని స్థితి తినిపేసి అడతమని నడతటం మున్నిడికి నడతటం నేర్చుకుని దేవుడు నడిపిస్తుండు. ఇక అన్నలోరు ఓనిని సినలత్త చిన్నోడత్త సినలత్త యోసేపిని బెస్కత్కు అమ్మిత్తరు. నానిని భారీ మా అన్నలోరు అమ్మిత్తరు. భారీ సావుదెంగటంతకి ఆలోచిస్తారు. ఇంజరే ఆలోచించటం మొదల వాటిల్లో దేవుటాకే ఊడటం మొదల వాడుతుండు. దేవుడికి ఆకే ఆలోచించటం మొదలిస్తుండు. మన దేవుడికి ఆలోచనకర్త ఇంజరు పెదిరి ನಿಮ್ಮ ಕುದಿ ಮತ್ತ ಪರಿಸ್ಥಿತಿ ತಿನಿ ನಿಮ್ಮ ಕೃಂಗಿದಾಯನ ಪರಿಸ್ಥಿತಿ ತಿನಿ ಓಡೋರೆ అడతకోకుండా దేవుటాకే ఓడటం గనక నేర్చుకుట్టుకు దేవుడు ఆలోచనకర్త గనక నీకు ఒక ఆలోచనీసి దాంటి నిమ్మ అడతకుండా వేళ నడతవలో నేర్పిస్తుడు. యోసేపుని నడిపిస్తున్నాడు. యోసేపు అడసునో కానీ దానినంత లోపలి తాసి దేవుటాకే ఊడి నడసును పని పేకనగా ఒరో కొంతమందికి ఓనిన అమ్మి ఇదన్న వేళకి ఓరు పేసోసి పని పేకనగా ఇంకొరంకి అమ్మెత్తరు. అగ్గా పని పేకనగా నడసనోడు భారీ నాకు ఇలా జరగొందే ఇంజోరే ఆలోచించని దానికన్నా ఒరో సమయం ఇత్తది ఒరో టైం ఇత్తది వెయితే నాకు మందని దుఃఖమంతా కూడా తీర్చని రోజు వెయితే ఇంజోరే అధైర్య పడతకుండా నడతటం మొదలిస్తాడు. దేవుడు కొంతకాలతికి అగ్గ నడతటం ఒండు బెచ్చుకో ఇబ్బందుకు పరతటం బెచ్చుకో అగ్గగిన బెచ్చుకో కష్టపరతటం అగ్గడి నుంచి దేవుడు ఓనిని ఉట్టి కైక్కిని పేసొత్తుండు. అలాంటి యోసేపు తిని దేవుడు బెచ్చగా దీవిస్తుండో తెలియందే. వేని దేశతకత్కు పని పేకన్సనం అమ్మిత్తరో ఆ దేశతి తిని ఆ పరిపాలించని ప్రధాన మంత్రి స్థానతి దేవుడు యోసేపుని ఇత్త పేకని దీవిస్తాడు. ఇదంతా ఒర రోజు జరిగత్తింతిరే ఇదంతా అనుకుట్ట టయత్కే జరిగత్తింతిరే ఇల్లే కదా బిచ్చుకు సంవత్సరం నడుతుండు. కణిదేరు వాసురు మత్కన్నా దానిని దేవుడితోటి కెచ్చోరే నా ఊరు నాకు దూరం అత్తరు, నా తల్లురు తప్పరికి దూరం అత్తరు, నా నాటింకి దూరం అత్తను, నా బంధువురికి దూరం అత్తను అత్తకన్నా నానిని నడిపిసని దేవుడు మెనడు ఇంజొరే అడసనోడు నడతటం నేర్చుకుంటుండు. దేవుడిలో నడతటం నేర్చుకుంటుండు. దేవుడు నడిపిస్తుండు. నడిపిసొరే బిగడదాకా తీసొత్తుండెత్తుకు దేవుడు ఓనిని గొప్పగా దీవిస్తటం మొదలువాడుతుండు. ఈ మాట క్యాన్సని మరి నీతోటి దేవుడు నేడు ములిపి తిరిగిన మాట బాతదితుకు దేవుడు నేను దీవిస్తుండు. అడతమని నడతటం నేర్చుకుట్టుకు దేవుడు గొప్పగా నిలవాటితోడు. బేను రత్కు నేను నూడి కవసనరు ఒర్రనే మిననించరే చుట్టూ ఊడి దిగులు పరసనేను బోన్ ఒర్రండే ఆసత్తో ఇంజరు కవసనరు బోన్ అలాగే నీ యొక్క మందం దాన్నూడి నీకు బాత ఇల్లింజరు కవసనరు బోన్ నీ పెరికి బేనూరు ఇల్లురింజరు కవసనరు బోన్ నాడి ఓరందరికి నేను మెక్కోరే నీ యొక్క వాదని రోజు ఒరటి వాసొందే
నమ్మ దేవుడిని నిన్ను నిలవాడితోడు. నీ పిల్లని మెక్కొరవాదని రోజు ఒరటి వెయితే దేవుడిని నిని అందరూ నీ సుట్ట బంధువురికి ఇంకి నేడు నీని నోడి అడతని ఊరు మధ్యతే నీ నిలవాడితోడు. అందరికి గిన నిమ్మి నేడు నీ గిల్లించరు అడిసి నేను పోను నాడి అందరికి నిమ్మే ఏదన్నట్టుగా దేవుడు దీవిస్తుడు. ఉడటిగా ఆ యోసేపు ఇందని మనిషిని దేవుడు అచ్చు స్థానతే ఆశీర్వదిస్తో కదా. పనిపేకలు బెగ్గ అమ్మిత్త ఆ దేశతిని పరిపాలించని ప్రధానమంత్రి స్థానతే నిలవాటటం బెగ్గ. ಇದು దేవుడి ప్రణాళిక అయ్యో. దేవుడికి ఒక ఉద్దేశం మిందే అతుకు యోసేపు నడితిల్లోడ అడసు రగ్గే కొద్దొండ అడసు రగ్గే దిగులు పరిసింగ నడతాల నింజొరే నడతకుండా కృంగి అంజి పెరికెడి గిరొడుతొండ ఇల్లే కదా మున్నెడికి నడతో కదా. ఓడు మున్నెడికి నడతటం వల్లే ఆశీర్వాదతిన ఓడుతోండు. అలాగే కొంతకాలకి ఓరన్నలోరికి అందరికీ వత్త కరువిని ఓరన్నలోరందరూ ఓని కుటుంబం అంతా ఓని సుట్టబంధువురికంతా ఓరు కరువేసన కరువిని ఊరికే ఊరు మందని దేశత్కి కరువు అత్తే వాదన వేల్కి ఈడు మందని దేశత మాత్రం కరువిల్లే సమృద్ధి మిందే. ఓరన్నలోరు మెక్కొరే పలాని దేశతే మరి దోడ దొరికి తల్లే మనడ గతుకు ఈ కరువు కాలం అంతా బతికితడల్లే ఇంచొరే ఓ రయ్యలు ఓ అన్నలోరిని అందరి నా దేశత్కి రోతటం జరుగుతే. యోసేపు అన్నలోరి నూడి అన్నలోరత్కు యోసేపుని గుర్తు పెయితిల్లోరు గాని యోసేపు గుర్తు పెయిత్తొండు దగ్గరికి కరుముతొండు. భారీ వత్తిరి ఇంజొరే మంచిగా అన్ని తలపుతొండు. ఊరు మందని పరిస్థితి తిని ఊడి ఆడుతొండు. అదే మనడత్కు భారమేడితాడు. ఆ రోజు నాని నమ్మిత్తరు కదా నేడు ఓడా. ఆ రోజు నా ఊరు నాని కాదిత్తరు కదా నేడు ఓడా. ఆ రోజు నన్ను ఒర్రనే ఆసత్తను కదా నేడు ఓడటి నేడు ఈరు ఈ స్థితికి వత్తరు ఇంజరే అనుకుండిల్లోండు. దేవుడు ఓ నిన్ను నడిపిస్తున్నావు. దేవుటాకి ఓడరికే నడతటం నేర్చుకుంటో గనక అందుకనే ఊరి కరువిని యోసేపు నిలవాడుతోడు. ఊరికి కరువు ఇత్త దిల్లకోకుండా ఊరికి గిన దోడవాటనోనిలాగా దేవుడు దీవిస్తోడు. యోసేపు ఒర్రండి అత్తోడు ఆ దేశత్కి. ఆ తర్వాత ఓని అన్నలో రత్తరు 75 మంది అత్తరు ఓని కుటుంబీకులకు. తర్వాత ఊరగడి నుంచి గిరిడ్డి వాదనస్కే మోషే ఊరిని విడిపిసి ఐగుప్తు దేశం నుండి అగడి నుండి జనతిని పేస్తత్తనస్కే 1,00,000 మంది అత్తరు. మీకొరు మాటకెత్తే యోసేపు ఊటికెక్కినే అత్తో ఐగుప్తు దేశత్కి. కానీ అగడి నుండి మోషే జనతిని తీస్తత్తనస్కే ఒక చుట్ట బంధువురికి అందరినిగిన పేస్తత్తనస్కే ఓరు బెచ్చుటి పెయితగలుగుతారో అచ్చట ఆస్తి పేసి దేవుడిత్త ఆశీర్వాదకిని పేసి దేవుడిత్త మరి దీవెన పేసి ఆస్తి పేసి గిరొడుతారు. యోసేపు ఉట్టికైక్కినత్తో దేవుడిని పేసి నడుతుండు. ఓండు ఒర్రండి అత్తుండు ఓని అన్నలోరికి దోడవాటనోని శనంగా తాస్తో దేవుడు కరువిని. అలాగే ఓని సుట్ట బంధువురికి అందరికి ఇంగిన దోడవాటనాటుగా తాస్తోడు కరువిని. తర్వాత యోసేపు డొల్లెత్తస్కిగిన బెచ్చో మంది ఆ ఆశీర్వాద తిని ఓడుతారు. అందరిగిన దీవెన పొందుకుంటారు. మరి నేడు ఈ మాట కేంజని నీనిని దేవుడు అలా తాయిస్తుండు. నీనిని నిలవాటితోండు. ఒర్రనే మినినే ఒర్రనే పారాడనినే ఒర్రదాన్నే పారాడనినే ಬೇನೂರು ನೀ ಕಷ್ಟತಿನಿ ಅರ್ಧಂ ತುಂకుంటంకిల్లురుంచరు దొక్క పరసనినే అడసనినే దేవుడికి వచ్చినావు కదా ఊడటి మల్లూరు చుట్టూ చదివితాను. వారిలో ఒంటరి అయిన వాడు 10, వారిలో ఒంటరైన వాడు 1000 మంది యగును. ఎన్నిక లేనివాడు బలమైన జనమగును. యెహోవానగు నేను తగిన కాలమున ఈ కార్యమును త్వరపెట్టుదును. దేవుడికి వచ్చినావు ನಿಜತ್ಕಿ ಓರ್ ಅನ್ನಲೋರು ಓನಿನೆ ಅಮ್ಮೀದನಸ್ಗೆ ಒರ್ರನೇ ತುಂಗೆತ್ತರು. కానీ ఒర కాలమిత్తదు వత్తలే అచ్చు జేపిగిన యోసేపు నడత్తొండు.
ಯೋಸೇಪು ಆಂಗಿದ ಇಲ್ಲೊಂಡು ನಡ್ಸೋರ್ಕೆ ಮೇನೋಡು ಇಚ್ಕು ಸಂವತ್ಸರ దేవుటాకి ఓడరు నడుస్తున్నాడు. ఓడు నడత ఆశీర్వాదం ఓని బంధువులకు అందరు తిందటమేనయ్యో బెచ్చుకో 1,00,000 మంది ఆశీర్వాదం ఓడటందుకు కారణమత్తం. మరి ఈ మాట క్యాన్సనీరు కదా, నిమ్మ ఒర్రనే అయ్యో దేవుడు 1000 మందిగా 1000 ఆశీర్వాదకు దేవుడు ఈతుండు ఒర్రండే అత్తుండు. మరి ఒర్రనే నన్న ఇంజరు అనుకుంటా నోరిని 10 వందనగా దేవుడు తుంగితనించినోడు. మరి పరిచర్యతే ఈ పందిన్ తుంగని సేవత మందని మున్నడికి దాయని సేవతే అంజొరే మందని సేవకులుకుగా మమ్మ అలాకి ఈ మాట క్యాన్సన్ మీరు బెచ్చుకో సరంగు మనడు కొంచెం మందే మెనడు దేవుడు బెస్కి దీవిస్తుండు, బెస్కి వృద్ధిపరుస్తుండు. ఎంజరే బెచ్చుకోసరంగా అడుసరం అంతాడు. కానీ దేవుడిత్త వాగ్దానమైన ఓడటి వాటిని పేసి మనడు మున్నడికి అంచనాడు. దేవుడు మనడు నమ్త ఈ వాగ్దానతిని తప్పకుండా దేవుడు తీరుస్తుండు. తప్పకుండా 10 వందనగా దానిని 100 రెట్టుకుగా 1000 రెట్టుకుగా దేవుడు దానిని ఆశీర్వదిస్తుండు. తప్పకుండా ఈ దీవెన ఊడి తీరి అలాగే ఈ మాట క్యాంచని మీరు నన్న అందరికి అనుభవిస్తాడు. ముఖ్యంగా నన్నకెత్తన మాట బాధ్యతకునేడు ನಿಮ್ಮ ఆశీర్వాదం నీ మొర్రనే తీసుకుండటం అయ్యో, నన్ను వరదాన్నే తీసుకుండటం అయ్యో. నా చుట్ట బంధువులకు మీ చుట్ట బంధువులకు మన చుట్టూ మందనోరిగిన దేవుడి ఆశీర్వాదకు మనని నిలవాటి దేవుడి ఈతనించినోడు ఊడటి దేవుడికి హెచ్చినోడు. ఇంకొక మాట ఇదే 60వ అధ్యాయతే 15వ వచనం తిని నన్న చదివితను ఊడటి నిన్ను శాశ్వత శోభాతిశయముగాను బహుతరములకు సంతోష కారణముగాను చేసేదను. దేవుడికి హెచ్చినో కదా, బెచ్చుకో తరకింకి నేనిని నిలవాటి తనించును. నిమ్మనేడు ఒర్రనే ఒరదాన్నే కొంచెం ఆశీర్వాదమే మిందే ఇల్లుపతి నాయకు అస్సలు బాత ఇల్లే ఇంజరే దుఃఖపరస నేను బోను నాడి నీ చుట్టూ నేను మెక్కోరే ఆశీర్వాదతిని దేవుడు రోతి తనించునుడు. నమ్మటి తరతరకింకి నీ ఆశీర్వాదతిని నీ పిల్ల ఊడితోరు నమ్మ దేవుడు నీనిని దీవిస్తుండు. ధైర్యముగా మున్నడికి దక్కటు దేవుడు ఆశీర్వదిస్తుండు. మనడు మందని స్థితి తినిపేసి కృంగి అంజొరే ఆడతో దింజరు దేవుడికి వచ్చినావు. నీ దుఃఖ దినకిని నీ దుఃఖతే అడసొరే నడతని రోజుకిని దేవుడు ఆపితను ఎంచును. ఈ మాట ఒట్టి మాట కయ్యో మమ్మ ఈ నాటింకి ఈ ప్రాంతకి సేవత్కి వాదనస్కే నెడదబోల్తి నుంచి మమ్మే 20 మైగారు నన్న సామనీ సదర్థము 20 అగడి నుంచి పేచి వత్తం అలాగే ఇక వత్తస్కే 20 మెనం మమ్మ వత్త అద్దెతికి వత్త లోత్తే ఆ మనుసుకి వచ్చినావు కదా బేనురి వాదిల్లోరా మీరీరి వ్రేమినిరే మరి సామనీ బాత డిప్పటంతకి కానీ సదరటంతకి కానీ మరి బేనూరు వాదిల్లోరా మీతోటే ఇంజరే ఓడు తలపు తస్కే మమ్మ చిన్న కస్త్రం కవిసి మామిని దేవుడు ఈ నాటింకి రోత్తుండు మాతోటే దేవుడు మినోడు చాలు మీరు మినిరు కదా ఇంజరికెత్తంగానే ఓండు చిన్న కస్త్రం కవిసి ఓండుగిన మరి ఆ రోజు నుండి మాతోటే మరి ఓండుగిన అవును మీకు బాధ అవసరం మత్కన్నా నన్న మీనను నాకు కూడా కెల్లటి ఇంజరే ఓండుకెత్తటము అలాగే నేడు ఆ రోజు 20 వత్తం బేనొరిగి నీ నాటి మాకు బేనొరు తెలియరు బేనొరిగిన తెలియరు 20 వాసి కరపత్ర పేసి ఇంకా నేడు వత్తము నాడి వెర్వికే ఆ దేవుడే పుస్తక పేసి సువార్తకెత్తటం మొదలు వాడతాం. దేవుడు నేడు ఇక్కడి వరకు నడిపిస్తుండు. నేడు మరి నేడు బతన్న సమస్య ఆ రోజు 20 వత్తం నేడు బతన్న ఇబ్బంది వత్తే ఇతుకు మమ్మ మినమింజరే నేడు సంఘమంతగిన మాతోటి నడతటందుకి మమ్మ కృంగి అతకన్నా ఇల్లుకు పోతే ఈ పరిచర్యతే మరి మమ్మ మినము మనందరూ కలిసి దేవుడిలో మున్నడికి దక్కడించరే ధైర్యంకి ఎత్తని దేవుడి జనతిని దేవుడు అప్పగిస్తుండు. ఈనాటింకి వాదనస్కే దేవుడు ఈనాటింకి అనుటు ఈనాటే నాసేంక
జనం మినురు ఊరిని మీకు అప్పగిస్తానుంచరే దేవుడు వాగ్దానం తుంగి రోత్తండు. అలాగే ఈ మాట క్యాంచని మీరు ఒర్రనే దేవుడిలో అడుగువాటి దేవుడు పంది కొనసాగురు మతుకు దేవుడు నేను 10 వందనగా వెక్కినిగా దేవుడు దీవిస్తుండు. మరి మీ నాటి నుండి చుట్టుపక్క నాటి నుండి మన చుట్టుపక్క ప్రాంతం నుండి మరి చుట్టుమందని ఆ ప్రాంతకిని అన్నిట్లో కూడా మీ సేవతిని దేవుడు విస్తరించుతుండు. మనందరికీ నా దేవుడిలో దీవిసి భరతవలించరికే దేవుడి ఉద్దేశం బహుగా ఆశీర్వదించబడతవలే అందరిగిన మనలో మందని దీవెన ఓడవలించరు. దేవుడి ఉద్దేశం యోసేపునికి ఎయితో కదా దేవుడు ఒండు యోసేపల్లే పని ఏదని కొమ్మ ఇంచరికి ఎత్తుండు. పని ఏదని కొమ్మ ఆ పని బెచ్చు మంది తింజరే బెచ్చు మంది ఆ ఆశీర్వాద ఇత్త ఓడరు వత్తరు. మరి ఈ మాట ಕೆಂಚನಿ ನಿಮ್ಮ ಫಲಿಸನ್ ಪಣಿಗಿನ అందరు తిందవలే నీ మొరనే అయ్యో అచ్చగా దేవుడు నిమ్మ తింతిని నీ పిల్లంకి వాడి తిని నీ చుట్టూ మందనూరికి వాడి తిని నీ చుట్టూ మందని చుట్ట బంధురుగ్యన్ని ఎగవా నిమ్మ ఈద నాటుగా దేవుడు నేను దీవిస్తుండు. ఇవ్వు నా మాటకయ్యో దేవుడి మాటకు మరి నమ్మకడా దేవుడి మాట నమ్ముతోండు. మరి బీనోగిన మజ్జితే ಆಗಿದಾಯಿಲ್ಲೋ పెరికేడికి గిరుడ్డి అగ్గే కుద్దిల్లోరు మున్నెడికి నడత్తరు అడతకుండా కణిదేరు ఒమ్మి తేద ఈ ములిపే దేవుడు నడిపిస్తుండు. మున్నెడికి నడతని శక్తి తిని ఆ బల తిని దేవుడు నీకు ఈతుండు. మరి నా మాట ముగిస్తున్నాను. దేవుడు మీకందరికి గిన మిమ్మల్ని అందరిని గిన అలా దీవిసరే మనందరిని గిన అలా ఆశీర్వదిసరే మున్నెడికి నడిపిస్తుండు. ఈ మాటకు దేవుడు మీలో దీవిస్తుండు.